เป็นโรคหยังบ่เป็นโรคหยังมันก็ตายคือเก่าล่ะ คนเฮาเนาะ แต่เฮาสิพูดถึงชีวิตของแต่ละคนน่ะ โดยระหว่างหนุ่มสาว คนเฮาสิอยู่กันได้ยืนยาวก็เพราะว่ามีความดีต่อกันเท่านั้นแหละ ความหนุ่มความสาว ความงามในความหนุ่มความสาวน่ะ มันเบิดอายุ มันเบิดเวลาของมัน ผู้บ่าวผู้สาว ผัวเมียอยู่นำกันทีแรกนะ ก็อยู่เพราะว่าเนื้อหนังซื่อดอก บ่ทันได้เกิดความดีความบ่ดีแก่กันดอก อยู่นำกันได้ในตอนแรก เป็นหยังคืออยู่ได้ เพราะว่ามันตกอยู่ใต้อำนาจเนื้อหนัง คือความงามในความหนุ่มความสาวซื่อๆ แต่ว่าอยู่กันไปนานไปนานไป ถ้าบ่มีความดีแก่กันนี่ เริ่มคิดเด้บัดนี้ เมื่อคิดแล้วก็หาความอดทนบ่ได้ เพราะว่ามันบ่มีความดีผูกจิตผูกใจกันไว้ ถ้าผู้หนึ่งดี ผู้หนึ่งบ่ดี บ่เป็นไปในทิศเดียวกัน ศรัทธาบ่เสมอกัน มีความคิดเห็น ความเชื่อบ่คือกัน บ่เสมอกัน มีความเกียจคร้าน มีความเห็นแก่ตัวมากขึ้น มากขึ้นนะ ที่ว่าอยากฮู้กันจริงๆ แท้ๆ แล้วนะ อยากฮู้อุปนิสัยซึ่งกันและกัน ต้องอยู่นำกันนานๆ สิได้ฮู้ว่าผู้ใดเห็นแก่ตัว บ่เห็นแก่ตัว เพิ่นจึงบอกว่า อยากรู้ภูมิจิตภูมิธรรม ก็อาศัยการสนทนากัน ถ้าอยากรู้อุปนิสัยซึ่งกันและกัน ให้อยู่นำกันนานๆ บ่แม่นว่าเห็นเทื่อหนึ่ง เห็นกันเทื่อเดียวสองเทื่อ ตัดสินใจว่าผู้นั้นดี ผู้นี้บ่ดีโลดก็บ่ถูก ตามธรรมดาแล้ว มันบ่ทันได้มีผู้ใดเบิ่งกันออกดอก มันเบิ่งแต่รูปร่างหน้าตานั่นแหละ แต่ในรูปร่างหน้าตาของความเป็นหนุ่มเป็นสาวนั่นน่ะ มันก็ยังงามอยู่ ก็ตกอยู่ใต้อำนาจแห่งกามราคะนั่นแหละซะก่อน อยู่นำกันนานเข้า นานเข้า มันบ่มีความดีเป็นเครื่องผูกพัน บ่มีความดีเป็นเครื่องยึดเหนี่ยวซึ่งกันและกัน คำว่าดีนี่ก็ดีในสองคนนั่นแหละ บ่ทันได้ดีไปทั่ว ออกไปข้างนอกดอก เมื่อมีความคิดเห็นบ่ถูกต้องตรงกัน ก็คือศรัทธาบ่เสมอกันนั่นเอง ความคิดเห็นเริ่มแตกต่างแล้วก็แตกแยก เมื่อศรัทธาบ่เสมอกัน ศีลก็บ่เสมอกัน จาคะก็บ่เสมอกันเด้บัดนี้ ก็เริ่มเลิกลากัน นั่นแหละ มันสิเป็นจั่งซั้น จั่งว่า ความหนุ่มความสาว มันเบิดอายุของมัน มันเบิดความหลงใหลของมันคือกัน แต่ว่าสิ่งที่บ่เบิดอายุเป็นคือความดีเท่านั้น กาลเวลาที่ยาวนานขนาดใดก็ซ่าง ความดีนั่นแหละ เป็นเครื่องยึดเหนี่ยวจิตใจซึ่งกันและกันเอาไว้ ถ้าบ่มีความดียึดกันไว้ บ่เกิน 20 ปี ทุกคนสิเลิกกันโลด เพราะว่าความหนุ่มความสาวมันเบิดอายุของมัน ความดีเท่านั้นที่เป็นเครื่องผูกพันกันได้ เพราะความดี คนดีบ่ได้ขึ้นอยู่กับรูปร่างหน้าตาฐานะ บ่ได้ขึ้นกับอยู่รูปร่างหน้าตาฐานะอิหยัง การศึกษา บ่ได้ขึ้นอยู่กับหม่องหั้น แต่ว่าขึ้นอยู่กับการเอื้อเฟื้อ ความเห็นใจ ความเข้าใจ นี่สำคัญ คือความเข้าใจซึ่งกันและกัน เข้าใจก็คือมีความคิดเห็นนั่น แม่นมันบ่ตรงกันปานใด แต่ว่ามันหยับออก หยับเข้า เอิ้นว่าถอยผู้ละก้าว หรือว่าเดินเข้าหากันผู้ละก้าวจั่งซี้ มันก็อยู่นำกันได้ แม่นบ่ล่ะ ถ้าบ่มีความดีผูกพันไว้บ่อยู่เด้ บัดนี้เฮามาพูดถึงว่า คนสิรูปร่างหน้าตาขี้ร้ายขี้เหร่อัปลักษณ์ยากจน แบบใดก็ซ่าง แต่ว่าบุคคลนั้นเป็นคนดี เป็นคนมีน้ำใจ มักซ่อยเหลือคน บ่ค่อยขัด รู้ว่าคำเว้านั้นผิด แต่ก็พยายามหาคำเว้าที่มาประสานมิตรไว้นะ กาลเวลาอันยาวนานสิพิสูจน์ตัวเขาเองว่าเขาบุคคลผู้นี้เป็นคนดีเนี่ย คนจั่งซั้นแม่นขี้ร้ายหรือยากจนก็ซ่างเด้อ แต่ว่าเป็นคนที่ขยัน เป็นคนที่จริงใจ เวลาซ่อยเหลือคนก็คือกัน เต็มที่ เต็มอกเต็มใจซ่อย บ่แพงแฮงจั่งซี้ ย่อมเป็นที่ต้องการของทุกคนเลย ผู้ใดก็เป็นมิตร ผู้ใดก็เป็นสหายเด้ คนจั่งซั้น แม่นบ่มีหยังก็ซ่าง ทุกข์ยากก็ตาม ไปเอิ้นผู้นั้นมาแหน่โลดล่ะ นั่น นี่คือชีวิตจริงของแต่ละคนก็เป็นจั่งซั้นอยู่แล้ว นั่น ผัวเมียเป็นหยังจั่งเลิกกัน เพราะว่ามันบ่เสมอกันในความคิดเห็น อันหนึ่ง ในความเห็นแก่โตน่ะ มันไปลงหม่องนี้ ในความเห็นแก่โต ฉะนั้น สิ่งที่ผูกพันกัน แล้วก็ดึงดูดกันไว้ได้ก็คือความดีเท่านั้น มันสิเผยแผ่ออกไปทางนอกเองดอกบัด นอกก็คือหลังจากครอบครัวของเจ้าของเอง ก็ขอให้เผยแผ่ออกไป ไปสร้างความผูกพัน สิเป็นมิตรหรือบ่เป็นมิตรกันต่อไป กับบุคคลภายนอก จั่งว่า มันมีอิหยังสำคัญในความเป็นหนุ่มเป็นสาว มันมีอิหยังสำคัญในความรูปร่างหน้าตาดี สิ่งที่สำคัญที่เป็นเครื่องประดับชีวิตแท้จริงก็คือความดีนั่นเอง นั่นแหละ เป็นศิลปะการใช้ชีวิต ก็คือความดี ชีวิตที่มีความสุขได้ คนดีจริงๆ แล้ว ในการช่วยเหลือบุคคลใดผู้ใดก็ตาม คน สัตว์ บ่เคยเรียกร้อง บ่เคยเรียกร้องว่าสิให้เขามายกย่องเจ้าของว่าเป็นคนดี บ่ได้ต้องการสิ่งใดเป็นเครื่องตอบแทนนั่นเอง การช่วยเหลือบุคคลผู้อื่นเต็มที่เด้ เขาสิเต็มที่ ลงแฮงก็ลงแฮงเต็มที่ คือทุ่มเทเข้าไป ทุ่มเทเข้าไป บุคคลจั่งซั้น ถ้ากลับหันมาฝึกหัดปฏิบัติธรรมเด้ เมื่อกลับเข้ามาหันเข้าหาธรรมแล้ว คนที่มันมีความจริงใจต่อผู้อื่นอยู่แล้ว คนที่บ่เคยแพ้แฮงต่อผู้อื่นอยู่แล้ว เฮ็ดอิหยังก็บ่หวังสิ่งใดตอบแทนอยู่แล้ว เวลาหนุนเข้ามาหาทางปฏิบัติธรรมแล้ว บุคคลผู้นั้นย่อมรู้ธรรมเร็ว เห็นธรรมเร็ว เพราะว่าเขาเป็นคนจริง เมื่อจริงใจกับตัวเองแล้ว ก็จริงใจกับผู้อื่น มันจึงได้พบแต่ความจริงนั่นแหละ เพิ่นจึงว่าสัจจะนั่นแหละ คำว่าสัจจะมีความหมายมากอยู่เด้ บ่แม่นน้อยๆ เด้ บ่แม่นแค่ว่าคุยกันเสียคำเว้า บ่แม่นแค่นี้ มันมีอิหยังมากกว่านั้นอีก ในคำว่าสัจจะ เอาความจริงเข้าใส่กัน จั่งว่าคนเฮาสิดีสิเลวบ่ได้ขึ้นอยู่กับฐานะรูปร่างหน้าตา แต่ขึ้นอยู่กับการประพฤติการกระทำ เครื่องประดับร่างกายอันนี้รูปร่างหน้าตาเป็นของดีอยู่แล้ว เป็นที่นิยมชมชอบในการเห็น ในการได้ยินได้ฟังคำเว้าคำจาของคนอยู่แล้ว ยิ่งเป็นคนที่มีน้ำใจช่วยเหลือผู้อื่นได้ นั่นแหละ ทั้งเพิ่มเติมความดีของเจ้าของเข้าไปอีก ตามธรรมดาอยู่แล้ว รูปร่างหน้าตามันดีอยู่แล้ว บัดนี้ก็เป็นคนดีไปพร้อมอีกนี่ ยิ่งเป็นเสน่ห์ ยิ่งเป็นมหานิยมแก่มหาชนทั้งหลาย ผู้ใดก็นิยมชมชอบเข้าไปอีก ไปงานนั่นไปงานนี่จั่งซี้ เขาก็ให้ออกหน้าออกตา ให้เป็นผู้นำ นี่ นี่คือคนดี นั่นแหละเป็นเครื่องประดับชีวิต เป็นเครื่องประกอบรูปร่างหน้าตาเข้าไปอีก สิกล่าวหยังกับ บัดนี้ถ้าคนแม่นรูปร่างหน้าตาบ่ดีก็ซ่าง สิเป็นคนดีอยู่แล้ว เป็นคนมีความสามารถ กล้าหาญออกหน้าจั่งซี้ ก็เป็นที่นิยมชมชอบคือเก่า สรุปลงมาแล้วปึ๊บนี่ กาลเวลาของอายุของคน ของเนื้อหนังมังสาของคน มันเหี่ยว มันเฒ่า มันแก่ชราได้ แต่ว่าความดีบ่เคยเฒ่า บ่เคยแก่ บ่เคยชรา บ่เคยล้าหลัง ความดีนี่เป็นของที่คงทนเสมอ มีเศรษฐีมากมายที่ร่ำรวย แต่ว่าชื่อของเขาคือบ่ประดับในโลก นั่น มีแต่ชื่อพระพุทธเจ้าล่ะเป็นที่เครื่องประดับในโลก บ่แม่นแต่ว่าแค่นี้ บ่ได้เว้าแต่ว่าแค่พระพุทธโคดม เว้านำพระพุทธเจ้าหลายพระองค์ ที่พระพุทธเจ้ายกย่องขึ้นมา ดึงขึ้นมา เอามาเว้า ทั้งๆ ที่พวกเฮาจะว่าเป็นไส้เดือนอยู่ทางใด เฮาก็ยังมาได้ยินชื่อพระพุทธเจ้าองค์นั้น พระนามนั้น พระตัณหังกร พระเมธังกร พระสรณังกร พระสุมังคละ พระปทุมุตตระนั่น เบิ่งดูนะ ความดีของเขาเจ้าเป็นใด มันกี่อสงไขยแล้ว ก็ยังมีมาอยู่ แต่บุคคลที่เลว ตอนนี้เฮาอาจสิได้ยินชื่อของเทวทัต แต่ว่าต่อไปในกาลข้างหน้า เฮาสิบ่ได้ยินชื่อของเทวทัต เฮาสิได้ยินชื่อแต่คนเลวอีกผู้หนึ่ง เพราะว่าถ้าบ่มีคนเลว คนเลวนั่นแหละ เป็นเครื่องหนุนของคนดี เฮ็ดให้คนดีมีชื่อเสียง คนที่เป็นเจ้ากรรมนายเวรคู่อาฆาตกันกับพระพุทธเจ้าองค์นั้นองค์นั้น ก็บ่ได้เว้าถึงแล้ว หายไปแล้ว สิ้นไปแล้ว จักผู้ใดเป็นเจ้ากรรมนายเวรของพระพุทธกัสสปะ ของพระโกนาคมนัสสะ ของพระกากุ ไล่ย้อนหลังขึ้นไป บ่มี มันหายไปแล้ว เฮาสิได้ยินเฉพาะของพระพุทธเจ้าโคดมเฮาเท่านั้นแหละ สมัยกาลข้างหน้าของพระศรีอริยะเมตไตรย เฮาก็สิบ่ได้ยินละเทวทัต เจ้าสิมาฟังอยู่บ่ ยายทองหวด เจ้าสิไปถ่าฟังนำพระศรีอริยะอยู่บ่ เจ้าสิไปไสซั่น คือเห็นซี้ขึ้นหลังคา เป็นกับแก้วหรือขี้เขี้ยม ไปพุ้นว่าซั่น นิพพานเด้อ บ่กลับมาเกิดอีกละ นายหลายเนาะ ไปพุ้นก็เห็นแต่ขี้เขี้ยมหั้นแหล้ว จักหน่อยก็คาบแมงหางสั่นแดกๆๆๆ หลวงพี่ยุทธก็ผีโลดแหล้ว ลมพัดไม้ครวดครวดครวด ผีโลดแหล้ว หางสั่น นั่นแหละ คนเฮาในตอนเป็นบ่าวเป็นสาวนั่น บ่ทันได้นึกถึงว่าผู้ใดสิดีหรือบ่ดีดอก หลงในเนื้อในหนังกันซะก่อน หลงในรูปร่างหน้าตาซะก่อน เมื่อมาอยู่นำกันแล้ว อันความดีหรือบ่ดีนั่นน่ะ มันสิค่อยเผยออกมาในขณะที่อยู่ใช้ชีวิตร่วมกันเอง ถ้าบ่มีความดีน่ะ ก็บ่เกิน 20 ปีเลิกกันเบิด สังเกตเบิ่งดีๆ โลด บ่เกิน 20 ปีเลิกกัน บัดนี้มันสิขี้ร้ายหรือบ่ ขี้ร้ายหรืองามก็ซ่าง มันอยู่นำกันแล้ว ความดีนั่นแหละสิเป็นเครื่องดึงดูดไว้ ให้เห็นใจซึ่งกันและกัน ให้อยู่นำกันได้นาน บ่มีผู้ใดไปสืบประวัติผู้ใดดอก ว่าลูกพ่อแม่ผู้นั้นรวย เขาเป็นคนดี บ่มี เห็นกันมักกันโลด แม่นบ่ล่ะ เจ้าไปสืบอยู่บ่ อันผัวเจ้า โอ้ บ่ได้สืบ ลาวเป็นคนดีคักนี่สืบอยู่บ่ แม่นบ่ เห็นกันมันทั้งมักกันโลดเนาะ มันมักหม่องใดก็มักหน้าตานั่นแหละ ทีแรกนั่นน่ะ บ่ทันได้แยกแยะผิดชอบชั่วดีดอกนา จนว่าวัย ผ่านกาลแห่งวัยอันชราและประสบการณ์ต่างๆ ในการร่วมใช้ชีวิต ในการเสียสละหรือบ่เสียสละ ในความเห็นแก่ตัวหรือแนวใดนี่ มันจั่งมาแยกแยะออก ส่วนมากบ่เคยเกิน 20 ปี เลิก แม่นบ่ เลิกเด้ เลิกเพราะว่าหยัง นั่นแหละ มันบ่มีความดี มันบ่มีสิ่งที่ยืดหยุ่นซึ่งกันและกัน แต่บ่มีความดีแล้วก็เป็นอันว่าบ่นานละเลิกกันแค่นั้น เพราะว่าในเนื้อหนังมังสาของคน หรือความเป็นหนุ่มเป็นสาว มันเบิดวัยของมัน บ่เกิน 30 ปีดอกนา จนเฮาเริ่มคิดในเรื่องความรักน่ะ 16 ปีขึ้นไป รักหลงไปในเนื้อหนังซะก่อน ยังอดยังทนกันได้อยู่เด้ สิด่าสิว่าในเริ่มต้นแรก เพราะว่ามันบ่ทันได้เบิดอายุกามอยู่ บ่ทันได้เบิดอายุเนื้อหนังอันนั้น ยังอดเอาอยู่ ยังอดเอา ทนเอา ทนก็อยู่ใต้อำนาจกามนั่นแหละ แต่ว่านานเข้า นานเข้า ได้ลูกหนึ่งลูกสองมาก็ยังเลิกเด้บาดนี้ นั่นเป็นจั่งซั้น นี่คือความจริง มันก็เป็นออกมาจั่งซี้แหละ ว่าผู้ใดก็ถามเจ้าของเบิ่งดู ไปสืบประวัติกันอยู่บ่ ตระกูลเขาดี เขาเป็นคนดี เป็นคนมีน้ำใจมีอยู่บ่ ยายเล็กลาวเจ้าได้ไปสืบอยู่บ่ ตำรวจกูมัก แม่นบ่ พ่อแม่ว่าตำรวจนั่น ผู้ใดได้ผัวข้าราชการดี แม่นบ่ หิ้วกะต่าได้ ขึ้นรถไฟมาโลดแล้ว หั้นเนาะ บ่ได้แล่นนำคือยายนั่นดอก ยายหยัง ยายเหมียนเนาะ ยายเหมียนลาวแล่น จั่งแล่นนำลาวว่า ผ่านป่าช้าหม่องใดกูก็บ่เคยย้าน บ่หวาดหวั่น บ่เกรงเลยเนาะ ซื่อว่าสิหนีพ่อแม่ หนีญาติพี่น้อง หนีคนรู้จักบ่ได้ โอ้ย สิ เวลาลาวย่าง ย่างแล่นนั่นล่ะ ฟ้าวๆ ไปนั่งเซาเมื่อยอยู่ฮ่มบก อยู่ที่ก้อนหิน ก้อนหินแห่ใหญ่ เหงื่อย้อย เหงื่อย่าง เช็ดเหงื่อปกปกออก แต่ว่าใจบ่เคยเหน็ดเหนื่อยเด้ พู้นมันหาหน้าพู้นน่ะ หาหน้าผู้บ่าวแม่นบ่ ยายเล็กก็คือกัน ขึ้นรถไฟมา ส่องออกไปทางหน้าต่าง รถแล่นกายต้นไม้ไหลลุดๆๆๆ บ่ มันบ่อยู่นำหมวกนั่นแหละ ยามใดสิฮอด ยามใดสิฮอด แม่นบ่ เอามาแล้วมีแต่กินเหล้า ตั้งแต่มื้อเป็นตำรวจจนมื้อเฮาออก แม่นบ่ล่ะ แต่กูฮู้แล้วนี่ กูบ่มาเอาเป็นเด้อ แม่นบ่ แต่จั่งซั้น เจ้าคือทนได้หรือ มันเป็นกรรมติ มันบ่มีทางไป กลับบ้านก็บ่ได้ เสียหน้า แม่นบ่ ได้ทนเอาบ่ เป็นจั่งซั้นล่ะ มันบ่มีทางไป ปัญญามีส่ำนั้น จักโตก็ซ่างเด้อข้อย แต่บ่ดีอะ ถือว่าสัตว์โลกมันไปตามกรรม ข้อยหังมีหลาย มันสิมีจักโต นะ แต่มันเป็นไปนะ ว่าแต่อย่างเดียวคือ อย่าดูถูก อย่าประมาทพระรัตนตรัย มีส่ำนี้เด้ ถ้าดูถูกหรือประมาทพระรัตนตรัย เป็นว่าเบิดความดี ข้อยบ่เอา ข้อยเป็นจั่งซี้ นับบ่ได้คือกันล่ะนะ แต่พอจื่อได้ก็ประมาณ 1,500-1,600 คนนี่แหละ พอจื่อได้ อันส่วนจื่อบ่ได้ก็แล้วไปเลย จั่งซั้น และชีวิตของคนแต่ละคน ในเริ่มต้นแรกในการคบหากันนั่นน่ะ คบหาที่หน้าตา เนาะ อยู่ในกาลเวลาต่อมาล่ะ มันบ่มีความดี มันเลิก เพราะว่ารูปร่างหน้าตา มันเบิดอายุของมัน บ่มีผู้ใดไปเฮ็ดมัน มันเบิดของมันเอง สิ่งที่ยืนยาวคงทน แล้วก็บ่มีกาลเวลา ก็คือความดีนั่นเอง คือพระนามของพระพุทธเจ้าแต่ละองค์แต่ละองค์นั่นแหละ ยังมีมาเท่าเดี๋ยวนี้ ถ้าพระพุทธเจ้าโคดมบ่เว้ามา เฮาก็บ่ฮู้ยินเด้แนวนี้ แล้วเฮาก็มาระลึกว่า โอ้ นี่มันเป็นความดีนี่ ชื่อของคนดีนี่ ยิ่งประดับโลกมาตลอดเลย เพิ่นสิเว้าถึงอยู่ตลอด สมัยนั้นครั้นเราเสวยชาติเป็นโพธิสัตว์ ได้เกิดกับพระพุทธเจ้าองค์นั้น เกิดกับพระพุทธเจ้าองค์นี้ บางชาติมันเกิดเป็นสิงโตเด้ เป็นสิงโต บ่มีบุญอันใดสิไปเฮ็ดได้ ก็ไปอยู่อารักขา เวลาเพิ่นเดินจงกรมนั่งสมาธิ ไปฮ้องบันลือสีหนาฏก้ากากอยู่หั่นแหละ ไปฮ้องขู่เสียงสัตว์ไว้ ไปรักษา บ่ให้สัตว์อื่นเข้ามา สิงโตมันเป็นเจ้าป่าเนาะ จั่งซี้ ในสมัยของพระพุทธเจ้าวิปัสสีจั่งซี้ เกิดเป็นสิงโต อยู่ถึง 7 มื้อแหละ ก็เข้าไปทำความเคารพน้อมน้อมพุทธเจ้าล่ะ พุทธเจ้าองค์นั้นก็ทำนายให้ว่าสิงโตผู้นี้สิได้เป็นพุทธเจ้าองค์หนึ่งในอนาคตกาลข้างหน้า ว่าไปนั่น เพิ่นเกิดเกี่ยวเด้ เพิ่นจั่งเว้า เป็นจั่งซั้นแหละ แต่ว่าชื่อของคนเลวนั่น เมื่อพุทธเจ้าองค์ต่อไปเกิดขึ้นปึ๊บ ชื่อของคนเลวเขาเจ้าก็บ่เอามากล่าวคนที่ซ้ำเติมดอก กล่าวแต่สมัยนี้แหละ แน่ พวกที่เป็นศัตรูคู่อาฆาตที่ทำลายพุทธเจ้าองค์นั้นองค์นั้น เพิ่นบ่เอ่ยเลย ถ้าพระพุทธเจ้าบ่เอ่ย เฮาก็บ่ฮู้จักก็แล้วกัน พญาณของเพิ่นนั่นบ่มีประมาณเลย แต่ญาณของพวกเฮามันมีประมาณเลยครับ แต่พระอรหันต์อย่างเก่งจั่งซี้ ระลึกชาติได้เท่าใด ก็คือพระโมคคัลลา พระสารีบุตรเนี่ย พระนางพิมพา พระภัททิยะ รุจิริยะ นี่ สี่องค์เท่านั้น ปฏิสัมภิทาใหญ่ ระลึกชาติได้ ที่ว่าหลายกว่าหมู่ หังบ่ได้เสี้ยวพุทธเจ้าเด้ พุทธเจ้าบ่มีประมาณ ได้ 2 อสงไขยแสนกัป นอกนั้นก็ 1 อสงไขยแสนกัปเท่านั้น เริ่มต้นเจ้าของบำเพ็ญบารมี เป็นจั่งซั้น พระเจ้าบำเพ็ญยาวพวกนี้ มานาน แม่นว่าพญาศิลป์ ถ้าบ่มีความดีนี่อยู่บ่ได้เลยเนาะ แม่นบ่เจ้าว่า ขี้ร้ายอืดหืดปานนั้นบ่เป็นตาอยู่นำเด้เนาะ มันเบิดแต่โดนแล้วเด้ อันความงามอันนั้น คือฮิปโปนี่เนาะ แต่ว่ามันก็มัน ตัดหญ้าก็เก่ง ฉีดยาก็ได้ เลยอยู่ได้ ก็เป็นซั่นตั๊วเนาะ คนเฮามันมีที่อยู่นำกันได้นาน ก็คือความดีเท่านั้นเอง ฉะนั้นเฮา เมื่อเฮาเข้าใจสิ่งเหล่านี้แล้ว หมายถึงว่าการทำดีกับบุคคลผู้อื่น จั่งซี้ ผู้ใดก็นิยมชมชอบ ทุ่มมันลงไปโลด โดยเฉพาะการทำประโยชน์เพื่อสาธารณะ สิ่งเหล่านั้นมันสิกลับคืนมาอุดหนุนเฮาเองดอก มันบ่เสียไปไสดอก บ่ต้องไปย้านคนกินแรง ให้มันกินหลายๆ โลด มันกินแล้วมันก็หนักท้อง ลุลงไปเองดอก อยากว่าล่ะ พุ้นลุลงไปนรกพุ้น เพราะว่าเฮ็ดหยังมันก็ขี้คร้าน ขี้คร้าน ก็เลยรอความหวังแต่จากผู้อื่น รอความหวังจากผู้อื่น แล้วก็เจ้าของ โดยที่ตัวเองบ่ลงมือทำ บ่ขยัน เลยเฮ็ดหยังบ่เป็น เมื่อเฮ็ดหยังบ่เป็นก็รอแต่ผู้อื่นอยู่หั่นแหละ ผู้เขามุ่งมั่น ผู้เขาเฮ็ดเป็น เนี่ย เขาบ่รอไผเด้ เขาก็เฮ็ดไป พวกนั้นสิรอแต่ความสำเร็จจากผู้อื่น นะ จั่งว่าในการเสียสละทั้งเบิดนี่ ผลมันมาหาเฮาเองเบิดนั่นแหละ บ่ไปไส การเฮ็ดประโยชน์เพื่อผู้อื่นก็คือเฮ็ดประโยชน์ตนนั่นแหละ ยิ่งเป็นประโยชน์สาธารณะ ยิ่งรวมหลาย เฮ็ดเป็นเบิดทุกอย่างบาดนี้ เลยบ่ได้รอไผ ถ้าเฮาบ่มาสั่งสมความดีเหล่านี้ มันก็สูญเป็นเด้ ฉะนั้น ให้ทุกคนมาสั่งสมอยู่เรื่อยๆ ของแต่ละคนแต่ละคน มันบ่สูญไปไสดอก ถ้าเฮาสั่งสมไว้เรื่อยๆ พระพุทธเจ้า กว่าสิเป็นพระพุทธเจ้า โหย นับบ่ได้ละ ในวันเดือนปีนั่นน่ะ เพิ่นมีตั้งแต่เอาอุปมาอุปไมยว่า อสงไขย เนี่ย นับบ่ได้ อสงไขย ไม่อาจสามารถรวมตัวเลขนับเข้ากันได้ เลยเอิ้นอสงไขย บ่สงเคราะห์เข้ากันได้ บ่ฮู้จักว่าสิว่าเท่าใดเดือน เท่าใดปี เลยเอิ้นว่าอสงไขย บัดแต่ว่ากัปนี่ก็พอแฮงแล้ว ยังมาอสงไขยอีกอยู่ กัปนี่เพิ่นก็อุปมาอุปไมยให้เฮาได้อยู่ ส่วนอสงไขยนี่บ่มีแนวอุปมาอุปไมยเลย ไม่อาจนับได้ ว่าไปจั่งซั้นเลยบาดนี้ ความดีเหล่านี้นั่นน่ะ แม่นเฮาสิเฮ็ดไว้ขนาดใดก็ซ่าง บ่สูญหายไปไสดอก ไปหา มันมาหาเฮาคือเก่านั่นแหละ เพียงแต่ว่าเฮาสิระลึกถึงมันบ่ เฮ็ดให้มันชินบ่กับการทำความดี ทำความดีทั้งหลายเหล่านี้เป็นความดีเพื่อตัวเองเด้ เฮ็ดเพื่อผู้อื่นก็เพื่อตัวเองนั่นแหละ เพื่อตัวเอง เพื่อความพ้นของเจ้าของเอง ถ้าเฮาบ่มีศรัทธา บ่มีความมั่นใจในตัวเองแล้ว ก็จะไปศรัทธาไปมั่นใจกับไผ มันบ่มีผู้ใดเฮ็ดให้ไผได้ ฉะนั้นจึงฝึกหัดปฏิบัติตนอยู่ตลอด นึกได้ยามใดก็ซ่าง สวดมนต์โลด บทที่เฮาสวดได้นั่นแหละ ผู้ใดสงบแต่เจ้าของสวดแล้ว ก็เจ้าของตั๊วเนาะ ศาสตร์แห่งความสำเร็จมันก็มีหลายอย่าง คำว่าศาสตร์แห่งความสำเร็จ หรือความรู้ หรือวิชาต่างๆ ที่เฮาเกิดความสำเร็จมา ไผก็ซ่าง ที่มีการขยันสวดมนต์ภาวนา คนผู้นั้นสำเร็จ แม้กระทั่งเริ่มคิดนี่ก็เริ่มสิมีเค้าของการสำเร็จ เฮ็ดอิหยังก็รู้สึกว่าปลอดภัยจากอันตราย แล้วก็โน้มน้าวไปทางมีความสำเร็จได้ บุคคลที่มีการสวดมนต์ภาวนานี่ สิสวดบทใดก็ตาม นั่นมันย่อมหมายถึงความสงบอันเกิดจากใจของเฮาเอง เมื่อสงบแล้ว ยิ่งเป็นการสวดระลึกถึงพระพุทธเจ้า คำสอนของพระพุทธเจ้า คือพระธรรมนี่ หมู่เทพเทวดาทั้งหลายยิ่งเข้ามาฟัง จักว่า เมื่อเขาอยู่ใกล้ เมื่อเขามาอยู่ใกล้พวกเฮาแล้ว ความปลอดภัยอันตรายต่างๆ จากอันตรายต่างๆ นั่น มันก็สูญไปสิ้นไปตั๊ว สิ่งที่เป็นที่แนวบ่ดีก็เข้าใกล้หาเฮาบ่ได้ แม้เจ้ากรรมนายเวรบางอย่างบ่อาจสามารถเข้าถึงได้ อย่างวัฒนกุมารจั่งซี้ ที่เพิ่นว่าเพิ่นสิเบิดอายุแล้วนั่น บัดนี้เอาไปนอนไว้อยู่ระหว่างกลางพระสงฆ์ที่สวดมนต์อยู่นั่น ยักษินีผู้เป็นเจ้ากรรมนายเวรสิมาเอาชีวิต ก็เข้าหาบ่ได้นั่น นี่คือเปรียบเทียบให้พวกเฮาเป็นนึกเอา เข้าไปเอาบ่ได้บัดนี้ ค่าหยัง ค่าอานุภาพของพุทธธรรมสงฆ์นี่แหละ ค่าอานุภาพเพิ่นเข้าบ่ได้ เบิดเวลาหั่น มันมีเวลาของมันอิหยังก็ดี เบิดเวลานี่ก็ปิวหนีไปทางใหม่ ก็เลยกลายเป็นผู้มีอายุยืนซ้ำ ลักษณะนี้ นี่คือเปรียบเทียบว่า ศาสตร์แห่งความสำเร็จทั้งหลาย สิ่งลึกลับนั่นแหละซ่อย ทั้งๆ ที่เฮาบ่ได้เรียกร้อง บ่ได้ขอร้อง บ่ได้อ้อนวอน บ่ได้เรียกร้อง บ่ได้เชิญมาอีก เขามาเอง สิ่งเหล่านี้มันถึงกัน ถึงหม่องใด ถึงหม่องใจ ถึงหม่องใจมันสงบ นั่นแหละ แต่เปรียบเทียบแล้ว บุคคลที่มีฤทธิ์ทางใจ คือความสำเร็จทางใจ คือบุคคลที่สวดมนต์มาก คิดนึกหยังอยากสำเร็จโลด มีเค้าโครงขึ้นมาปึ๊บโลด ออกปากปึ๊บ เป็นอันว่าสำเร็จ จักละ แค่เฮานึกว่าอยากเฮ็ดอันนั้นเด้นี่ เนี่ย มีมาแล้ว เค้าโครง มันยังมีมาโลดดอก เพราะแต่ว่าเฮ็ดอันนั้นนะเฮานี่ ไหลมาจนพอเลยบัดนี้ นั่นแหละ อานุภาพของการระลึกนึกถึงพระพุทธเจ้า คือคุณความดีของพระพุทธเจ้า เมื่อใดเฮานึกถึง เมื่อนั้นเฮาก็สงบเย็น เมื่อใดเฮานึกถึง เมื่อนั้นหมู่เทพเทวดาทั้งหลายก็เข้ามาหาเฮานั่นแหละ มาอยู่ใกล้ๆ มาฟัง หรือประเภทที่ว่ามีความเดือดร้อนก็มาอยู่ใกล้ เปรียบเสมือนว่าได้มาอยู่ในฮ่มในเงาเฮาเอง บัดนี้คำว่าเจ้ากรรมนายเวรที่ให้ผลอยู่ในปัจจุบัน คือความเจ็บไข้ได้ป่วยโรคนั่นนี่ก็ซ่าง เขาค่อยทยอยออก ทยอยออก เพราะว่าเขาได้กินอาหาร อาหารก็คือบุญนี่แหละ อาหารทิพย์ของเขาเป็นจั่งซั้น เจ้ากรรมนายเวรบางประเภท ก็บ่แม่นว่าสิเอาบุญใหญ่ให้ อย่างเช่นว่าความสงบอันเกิดจากสมาธิเอาให้จั่งซี้ เขารับบ่ได้ มันก็เลยเสยนิ่งไป เจ้ากรรมนายเวรบางอย่างได้รับแค่ผลจากการให้ทานจั่งซี้ เขาเอาแค่นั้น เปรียบเสมือนว่ากินข้าวเท่านั้นแหละ กินข้าวอิ่มแล้วกูหนีเว้ย ส่ำนั้น เปรียบอันนี้ ไปคิดเอา เจ้ากรรมนายเวรบางจำพวกก็เอาจากความสงบอันเกิดจากสมาธิ แต่ว่าพวกว่าได้กินอาหารกูก็เสย แต่เอาจากสมาธิก็หนีไป เจ้ากรรมนายเวรบางอย่างเอาเกิดจากการทำวิปัสสนา เนี่ย คือบอกสอนกันได้ สั่งสอนกันได้ บอกทางผิดทางถูกได้ โมทนาบุญตัวนี้ซะ เนี่ย เจ้าสิมีทางไป เลยเอิ้นว่าแสงสว่าง เป็นทางไปของเขา โอ้ เพิ่นเว้าถูกเนาะ เอ้า ถ้ากูมาอาฆาตอยู่ตอนนี้ ตอนนี้กูยังเป็นเดี๋ยวนี้อยู่นี่ ก็กูนี่แหละเป็นผู้เจ็บปวด แต่ว่าเขานั่นเป็นภพชาติภูมิที่สมบูรณ์ดีแล้ว เป็นมนุษย์สามารถสร้างได้ กูสิมาจองกรรมจองเวรอีหยังนี่ อ้าว สาธุเด้อ นี่ก็โมทนาบุญนำ จั่งซี้ ไปนะ บัดนี้ความปลอดภัยต่างๆ ในการดำเนินชีวิตของเฮาก็มีมากขึ้น เจ้ากรรมนายเวรสูญก็ไป และเจ้ากรรมนายเวรที่บ่ทันได้ให้ผลซึ่งกันและกัน สิให้ผลอยู่มื้ออื่นมื้อฮือ เดือนหน้า ปีหน้า ชาติหน้าพุ้นก็ตาม เฮาอุทิศบุญอยู่เรื่อยๆ บุญอันเกิดจากการให้ทานหนึ่ง ก็ให้สำหรับอีกระดับหนึ่งนะ ระดับแค่ว่าขอได้แค่กินอาหารแล้วไป ระดับสองว่าให้กูมีที่อยู่อาศัย อาจจะเป็นจากการสวดมนต์หรือทำสมาธิ อำนาจแห่งแค่ความสงบจั่งซี้ไป บุญอีกระดับสามคือระดับปัญญา เนี่ยแหละไปนะ มันก็คลายออกไปจั่งซี้นี่เอง เขาบ่มานั่งผูกอยู่ใกล้ๆ เฮาดอก แต่ว่านั่นมันเป็นอำนาจพิเศษอันหนึ่งที่เฮาก็บ่อาจสามารถเข้าใจ คำว่าเจ้ากรรมนายเวรบ่แม่นว่าย่างนำเฮาลวดๆ อยู่เด้ บ่ได้เกาะในเฮาอยู่ลวดๆ เด้ แต่ว่าถ้ามันซื่อไปโดยเจตนาที่เฮาเคยเฮ็ดไว้ปุ๊บ มันนั่งซื่อไปหากันเองดอก เขาก็อภัยให้เฮา อโหสิกรรมให้เฮา เฮาก็บ่มีโจทย์ตั๊ว เห็นบ่ล่ะ ความเบาบาง บางออก บางออก การทำมาหากินต่างๆ ในทางสุจริต ก็เลยเกิดกลายว่า เรียกว่าได้มากขึ้น ได้ดีขึ้น บ่มีอิหยัง บ่มีอุปสรรคขัดขวาง แต่ว่า นั่นแหละ อานุภาพบ่แม่นน้อยๆ เด้ คนสวดมนต์นั่นน่ะ ว่าอยากให้ทุกคน คือเอาเบิดทุกอย่าง ทานเฮาก็มีแล้ว เอามาเพิ่มตัวนี้อีก เจ้ากรรมนายเวรมันมีสามระดับ ตามบารมี มีสามระดับ คือทานนั่นแหละ ถ้าสิเว้าล่ะ ขั้นต่ำ ขั้นกลาง และขั้นสูงจั่งซี้ ประเภทขั้นต่ำเด้ แค่ว่าได้กินอาหารแล้วไป เห็นบ่ ก็เป็นจั่งซั้น ขั้นกลางเด้ แค่ว่า กูทั้งได้กินอาหารพร้อม แล้วก็มีที่อยู่ให้กูไปอยู่พร้อม ไป บัดนี้ขั้นสูงสุด ได้หนทางดำเนินการชีวิตทางปัญญา ได้สัมมาทิฏฐิแล้วไป พวกนี้ เป็นจั่งซั้น นี่แหละความต่าง ฉะนั้นทานเฮาก็มีอยู่แล้ว ทานเฮามีอยู่สองระดับอยู่แล้ว ทานธรรมดา เอิ้นว่าทานบารมีนี่ อาหาร ที่อยู่อาศัย ยารักษาโรค เฮาให้อยู่ตลอด อาหาร เครื่องนุ่งห่มหมู่นี้ เฮามีอยู่ตลอดอยู่แล้ว เนี่ย เป็นเครื่องค้ำประกันไว้ ในภายภพหน้า ถ้ามันบ่ถึงพระนิพพาน บารมีที่สอง ทานหยังอีก ก็ทานกำลังกาย เห็นเด้ซั่น ทานกำลังกาย หรือทานเลือด เสมอกันนะ สิบอกให้ แต่ว่าเฮาทานกับร่างกายในการสร้างสาธารณประโยชน์ โดยบ่ได้หวังผลอิหยังเป็นเครื่องตอบแทนนี่ มันมีอยู่แล้ว มันเป็นอุปปารมีทาน เฮามันบ่ถึงขั้นทานชีวิตได้ดอก เห็นบ่ล่ะ บ่ถึง เห็นบ่ ยายทองหวด กล้าอยู่บ่ กล้า บ่กล้าซ้ำนะ สมมุติว่ามีเด็กน้อยผู้หนึ่ง หัวใจมัน ต้องเปลี่ยนหัวใจ มันจั่งสิมีชีวิตรอด แล้วเจ้าสิเอาหัวใจของเจ้าให้เขาได้ เจ้าสิกล้าให้บ่ล่ะ บ่ จั่งซั้นแหล้ว นั่นแหล้วทานชีวิต ทานแบบนั้นแหละ บัดนี้ถ้าเขาว่า ถ้าเจ้ากล้าทานชีวิต เอาหัวใจให้เด็กน้อยผู้นี้ได้ แล้วเจ้าไปนิพพาน เอาอยู่บ่ กล้าอยู่บ่ ก็บ่กล้าอีก ย้านตายเนาะ จักกูสิเป็นไปจั่งใด เห็นไหม สิไปคิดไป เห็นบ่ ถ้ามันมีแนวขวางนิดเดียวนี่ มันบ่ไปได้ดอกเนาะ นั่นแหละ เฮาก็มันมีสามระดับ ให้เฮาอยากให้คงเส้นคงวาไว้ การให้ทานของเป็นปกติของเฮาก็มีอยู่แล้ว ระดับสองก็การสวดมนต์ เห็นบ่ ระดับสองก็อยากให้มีมาเรื่อยๆ สวดมนต์ คำว่าสวดมนต์บ่ได้สวดเอาขลังเด้ บ่ได้สวดเอาขลัง บ่ได้สวดเอาไล่ บ่ได้สวดเอาลาภสักการะ บ่ได้สวดเอายศถาบรรดาศักดิ์อิหยัง บ่ได้สวดเอาแนวจั่งซั้น บ่ได้สวดเพื่อให้รวย แต่ว่าสวดเพื่อหยัง เป็นการรักษาคำสั่งสอนของพระพุทธเจ้า ทรงธรรมเอาไว้ เฮาเป็นผู้สวด แต่ว่าธรรมเป็นของพระพุทธเจ้า ผู้ใดสวดอยู่หม่องใดก็ซ่างบัดนี้ หมู่เทพเทวดาย่อมมาหา นะ รุกขเทวดากับพรหมเทวดามาก่อน เขาอยู่หั่นอยู่แล้ว นั่ง สมมุติว่าเขาอยู่เทิงกกไม้นี่ พอแต่เฮานึกถึงบทสวดมนต์ปึ๊บ ลงทันที รู้จักปะ พวกรุกขเทวดา เทวดาประจำต้นไม้ มันบ่แม่นประจำ บุญกรรมเขาสร้างมาส่ำนั้น มันก็ไปเป็นวิมานแปะ แปะ แปะ แปะไว้ มันบ่ได้น้อยเด้ มันจากภาคอยู่เด้ บ่น้อย แต่ด้วยความติดความชินที่หลายๆ คนที่ว่าเอาไม้ในป่าในดงไปเฮ็ดเฮือน แล้วมีเสาตกน้ำมัน เห็นบ่ เขาว่านางตานีมั่ง ผีนั่นผีนี่ รุกขเทวดา ที่เขาบ่อาจสามารถถอนเจ้าของเองได้ ก็เลยไปนำเลยนะ เอาตัวนั้นเป็นเครื่องหมาย เขาบ่ได้อยู่ในหั่นดอก เขามีวิมานต่างหาก เขาบ่ได้อยู่ในเหง้าไม้นั่นดอก ไผก็ซ่างสวดมนต์ปึ๊บขึ้นอยู่ใต้ฮ่มไม้นี่ ลงเบิด เขาเคารพธรรมเด้ เทวดาสูนบ่ได้เด้ สิบอกให้ สูนนี่ปุ๊บนี่จุติเลย เคลื่อนที่ลงสู่นรก เคลื่อนที่ไปเลย นั่นแหละ เคลื่อน จุติแปลว่าเคลื่อนที่ แปลว่าเคลื่อนที่ บ่แม่นชะตะคือเจ้าเด้ ชะตะกับมรณะก็ว่าอันเดียวกันอยู่ คิดว่าทันค่ะ พอคิดทัน โอ้ ตอนนั้นก็เฮ็ดให้พ่อบ้านเพิ่นนะ ติดฐานนะ เอาพอคิด เอ๊ะ จะเป็นโง่เนาะ เขาก็เขียนว่าชาตะอยู่เด้เนาะ เขียนไป มรณะเขาก็เขียนอยู่เด้ล่ะ ชาตะวันที่เท่านี้ ปี พ.ศ. เท่านี้ มรณะปีเท่านี้ พ.ศ. เท่านี้ เขาก็เขียนอยู่ ชาติแปลว่าการเกิด นั่นแหละชาตะ ฉะนั้นเฮาพยายามรักษาสิ่งที่มันเป็นบุญเป็นกุศลไว้ เฮาบ่ได้เอาแค่ว่าพิธีมารวมกันอยู่นี่ บัดนี้สิ่งที่อยากให้มันติดกับใจของเฮาเลย คือการนึกถึง นึกถึง ทรงฌาน เรียกว่าทรงฌาน เพ่งอยู่ในอารมณ์อันเป็นกุศลนั่นเอง เรียกว่าทรงฌานน่ะ บัดนี้ถ้าเพิ่มเข้าไปอีก ในฌานสมาธิ บัดนี้ ฌานสมาธิ จนว่าให้มันเกิดความเป็น เอิ้นว่าเอาอาการปีติมาเป็นเครื่องยืนยัน มาเป็นเครื่องประกอบ ในการยืนยันว่าเจ้าของเป็นผู้อยู่ในฌาน นี่แหละที่อยากให้ทุกคนเฮ็ดได้ตลอด บ่ว่าสิขับรถ บ่ว่าสิทำการทำงานหยัง มันได้หน้า เห็นบ่ ถ้าผู้เฮ็ดบ่ทันได้เป็นก็นึกไปสารพัดซะก่อน นึกไปในทางท้อแท้อ่อนแอ หวั่นไหว เอ๊ะ มันสิได้บ่ มันแม่นบ่อยู่ เห็นบ่ ถ้าผู้เฮ็ดเป็นแล้ว โหย ภาษาเรื่องเบิ่งซานดังมันก็เป็น บ่แม่นซานดังดอก เบิ่งปลายดัง ปลายจมูก วิธีในการทรงฌานหรือสมาธิ ตั้งใจการเพ่งอยู่เพื่อให้เกิดจุดอนุโลม หรืออาการปีติเป็นเครื่องยืนยันอันหนึ่งของผู้มีฌาน ของผู้อยู่ในฌาน พวกอยู่ทางบ้านที่ฟังอยู่นั่น ก็จำเอาที่สิบอกวิธีให้ เพื่อให้เกิดอาการปีติ เอาอาการปีตินั่นแหละมาเป็นเครื่องยืนยันว่าเจ้าของเป็นผู้อยู่ในฌาน อ่อนๆ ซะก่อน ฌานหรือเฉียดฌานก็ซ่างนะ วิธีก็คือว่า หายใจเข้าพุท หายใจออกโทนี่ นับคู่ลม 10 คู่นี่ หายใจเข้าพุท คือฝึกหัดซะก่อน นั่งโตตรงๆ ในการนั่งขัดสมาธิก็ได้ สมาธิเพชรก็ได้ สมาธิสองชั้นก็ได้ นั่งพับเพียบก็ได้ หรือว่านั่งอยู่โต๊ะเก้าอี้ก็ได้ หายใจเข้าพุท หายใจออกโทนี่ นับเป็นคู่ 10 ครั้ง หายพุทโทนี่นับหนึ่ง พุทโทนับสอง ก็ให้หายใจให้มันถึงท้องน้อย ว่าให้มันสุด เรียกว่าหายใจให้มันสุดลม เวลาออกอะ มันออกสุดลมคือกัน เนี่ย หลังจากพุทโธ 10 คู่ 10 ครั้งเต็มแล้วปุ๊บเนี่ย กลับมาบัดนี้ หายใจเข้าพุทโธ หายใจออกพุทโธนี่ เจ็ดครั้ง คือเจ็ดลมหายใจ หายใจเข้าพุท หายใจเข้านี่พุทโธ หายใจออกก็พุทโธนี่ เจ็ดครั้ง นับเอา เอานิ้วมือขึ้นมาไว้ อันที่นั่นก็คือ บัดนี้ยังพุทโธสาม บัดนี้ หายใจเข้าครั้งเดียวนี่ พุทโธ พุทโธ พุทโธสามครั้ง ต้องเฮ็ดลมหายใจยาวๆ นั่นแหละ จั่งบอกว่าเป็นหยังคือให้เฮ็ดลมหายใจยาวๆ หายใจเข้าพุทโธ พุทโธ พุทโธ หายใจออกพุทโธ พุทโธ พุทโธ นี่ 7 5 3 ต่อมานี่ว่างเป็นปกติ หายใจเข้าพุท หายใจออกโธธรรมดา นับแค่ว่าห้าครั้ง ถ้าบ่ทันเข้าใจให้ฟังซ้ำ เมื่อฟังซ้ำแล้วก็จดเอา ให้จดเอาพร้อม จดเอานี่ อันแรกนี่ หายใจเข้าพุทโธนี่ 10 ลมหายใจ อันสอง หายใจเข้าพุทโธ หายใจออกพุทโธ เจ็ดลมหายใจ ทั้งเข้าทั้งออกนั่นแหละ อันที่สาม หายใจเข้าพุทโธ พุทโธ พุทโธ หายใจออกพุทโธ พุทโธ พุทโธนี่ เอาสามครั้ง หมายถึงสามลมหายใจเท่านั้น ต่อมามาอันที่ห้า หมายถึงว่าหายใจเข้าพุท หายใจออกโธธรรมดา นับห้า นี่ ที่นี่ก็ว่างจิตเป็นธรรมดา หายใจเข้าพุท หายใจเข้าออกโธเป็นธรรมดา แล้วเหลือบสายตาลงมา เหลือบตามาดูที่ชานจมูก ไอ้ที่มาดั้งของเจ้าของเอง เฮ็ดตาลูบๆ ภาษาลาวว่า ภาษาไทยว่า เหลือบตา คล้อยตา ทำตาต่ำ มองลงมาที่ปลายจมูกตัวเอง เฮาสิเห็นปลายจมูกลางๆ เมื่อเห็นปลายจมูกลางๆ หายใจเข้าพุทโธ ไม่ต้องนับ บ่ต้องนับว่าห้า ว่า 10 ว่าเจ็ด ไม่ต้องนับ ให้สังเกตแบบนี้ แล้วจั่งว่าให้จดเอา เมื่อเหลือบตาลงมาดูปลายจมูกตัวเอง จะมีอาการอันหนึ่งเกิดขึ้นในระหว่างสันจมูกนะ เป็นอาการนิ่มๆ หน่วงๆ เสียวๆ วิ่งไปสู่ในระหว่างท่ามกลางระหว่างคิ้ว เรียกว่าจุดอุณาโลม ถ้าของผู้ใดของใครเนี่ยยังไม่เกิดขึ้นชัด ให้แย้มปากนิดหนึ่ง เพื่อที่จะสูบลมเข้า เวลาหายใจเข้าเนี่ยแย้มปากเล็กน้อย เพื่อเป็นการกระตุ้นอาการเสียวๆ นิ่มๆ หน่วงๆ ในระหว่างสันจมูกตัวเอง เพื่อที่จะให้เกิดวิ่งขึ้นไปสู่ในระหว่างท่ามกลางจุดอุณาโลม ก็คือว่าหน้าผากนั่นแหละ หรือท่ามกลางระหว่างคิ้วนั่นแหละ อาการสินิ่มๆ หน่วงๆ นึบๆๆๆ อยู่เรื่อยๆ ทำให้ดุๆ ทำให้บ่อย ทำให้มาก เมื่อทำให้บ่อย ทำให้มาก ทำให้ชิน เดี๋ยวมันก็รู้ว่า อ๋อ มันเป็นอาการแบบนี้นี่เอง นั่นแหละ ที่ฟังบ่เข้าใจ อย่าฟังรอบเดียว ฟังสองรอบสามรอบ เมื่อฟังแล้วให้จดเอาไว้ แล้วก็ฝึกหัดปฏิบัติตามนี้ แล้วอาการนั้นจะเกิดขึ้นทางกาย เอิ้นว่าเมื่อจิตรวมแล้ว จิตรวมแล้วในขณะจิตหนึ่ง หรือขณิกสมาธิก็ซ่าง ขณะที่จิตรวมนั่นเอง มันจะเกิดขึ้นเอง อาการปีติจะเกิดขึ้น เฮาใช้ศัพท์ ซึ่งเป็นการเรียกเฉพาะบุคคลดอก บ่แม่นศัพท์ที่ว่าใช้โดยทั่วไป เอิ้นว่าจุดอุณาโลม กลางระหว่างคิ้วนี่ อาการจะนิ่มๆ หน่วงๆ นิ่มนึบนึบนึบ แล้วแต่ความรู้สึกไผสิบรรยายออกมา อันน่ะ ให้สังเกตอันนี้ นี่แหละเป็นผู้ไม่ห่างจากฌานแล้ว เป็นเครื่องยืนยัน ฌานใดก็ซ่างต้องมีปีติเป็นเครื่องยืนยัน แม้นในหนังสือบัดนี้ ในหนังสือหลักการนี่ วิตก คือคำบริกรรม วิจารสืบต่อเนื่อง นั่น ปีติ นั่น วิตก วิจาร ปีติ เมื่อมีปีติก็คือนั่นแหละคือสุข อันเป็นเกิดจากอารมณ์เดียว นี่ ทำให้บ่อย ทำให้มาก เดี๋ยวก็ชิน รู้ แล้วสิรู้วิธีทรงฌานเองดอก ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ คือว่าเราจะรู้ทางของมันเอง นั่นแหละ เฮ็ดไว้ เมื่อชินอาการปีติ ในระหว่างท่ามกลางระหว่างคิ้วได้แล้วนี่ สามารถเคลื่อนอาการปีติขึ้นสู่ในระหว่างกลางหัวได้ ในขณะที่ขึ้นกลางหัว บางครั้งอาจจะมีอาการขนลุกไปพร้อมกับอาการนิ่มๆ หน่วงๆ ขึ้นในระหว่างกลางหัวเลย มีอาการขนลุกพร้อม หรือบางทีก็อาจจะเป็นคือมีลมน้อยๆ นี่หมุนอยู่ในระหว่างกลางหัว ก็นิ่มๆ หน่วงๆ คือเก่า นี่เป็นวิธีฝึกเลื่อนขึ้นเลื่อนลงให้มันชินซะก่อน ให้มันได้ซะก่อน เลื่อนขึ้นจากสันจมูกไประหว่างกลางคิ้ว ไปกลางกระหม่อมหัวเจ้าของเอง แล้วก็เลื่อนลงมาในระหว่างกลางคิ้ว แล้วก็เลื่อนลงมาหาสันจมูก จากสันจมูก กลางคิ้ว กลางหัวเนี่ย ไหลไปไหลมาจนชิน เมื่อชินชำนาญแล้วนะ จึงเลื่อนลงมาในระหว่างกลางสมอง เมื่อเลื่อนลงมาในระหว่างกลางสมองเนี่ย บางที่อาจมีภาพนิมิตเป็นจุดสีขาวนิ่มนวล เป็นจุดสีขาว บางที่ในระหว่างจุดสีขาวอันนั้น เฮาสิเห็นในตาของเฮาเอง วิ่งรอบใบหน้ามั่ง วิ่งรอบใบหน้าของเจ้าของเองนั่น นี่สำหรับผู้ที่มีนิมิต สำหรับผู้บ่มีนิมิต ก็ให้เอาความรู้สึกนั่นแหละ เป็นเครื่องยืนยันความรู้สึกทางกายที่นิ่มๆ หน่วงๆ นั่นเอง นี่คือวิธีทรงฌาน หรือสิอีกแบบหนึ่งก็ได้ว่า เป็นวิธีระงับดับทุกขเวทนาอันเกิดจากการทำสมาธิ คือเจ็บแข้งเจ็บขา เจ็บหม่องหั้นหม่องนี้ นี่เป็นแค่เบื้องต้น แม้กระทั่งว่าถ้าชินชำนาญแล้วนี่ สามารถนำเอาอาการปีติเหล่านี้เนี่ยเข้าไปกลบเกลื่อน หรือว่าเข้าไปแช่อยู่ในที่ตัวเองเจ็บปวด อย่างเช่น ปวดขา ปวดหัวเข่า ปวดท้อง ปวดหลัง ก็แล้วแต่ สามารถเอาอาการอันนี้เข้าไปแช่อยู่ในระหว่างตรงที่เจ็บ จนกว่าจะหมดกำลังของมัน แล้วเริ่มใหม่ ทำใหม่ เนี่ย ทำให้ชิน จึงเรียกว่าสมาธิรักษาโรคนะ มันสิรักษาของมันเองโดยไม่ต้องพูดว่ารักษาโรค แต่ว่าที่เว้านี่ ที่พูดนี่ ก็บอกอานิสงส์ของมัน บอกผลพลอยได้ของมัน อันนี้เป็นแค่ผลพลอยได้ภายนอก ในการนำอาการปีติหรือสมาธิอันนี้นะ มาใช้ประโยชน์เนี่ย มาใช้ประโยชน์ ในการรักษาโรคของตัวเองนะ บ่ว่าสิโรคหยังก็ซ่างเลย ถ้าบุคคลใดทำได้ โรคอันแรกที่ปวดหัวหรือปวดไมเกรนต่างๆ นี่ รักษาหายขาดได้ แต่ว่าขอให้ทำประจำๆ บ่เกิน 7 มื้อดอก ถ้าทำได้ทุกวันใน 7 มื้อนี่ วันละ 5 นาทีสืบต่อเนื่องกัน หายขาด นี่คือให้เอาประโยชน์ตัวนี้มารักษาตัวของเอง อันนี้เป็นแค่ผลพลอยได้ภายนอก ยังถือว่าภายนอกอยู่เด้ ถ้าภายใน อันนั้นคือเป็นเรื่องของปัญญา เมื่อจิตสงบแล้ว เดี๋ยวก็เกิดขึ้นเองดอก ปัญญาต่างหาก อันนี้พูดถึงว่านำประโยชน์อันเกิดจากการทำสมาธิฌาน หรือฌานสมาธิอันนี้ เอาอาการปีตินะมาเป็นเครื่องบรรเทาความเจ็บปวด แล้วก็รักษาโรคภัยไข้เจ็บของตัวเองต่างหากล่ะ บ่แม่นผลที่เกิดขึ้นไม่ใช่เพียงแต่เท่านั้นบัด แม้เจ้ากรรมนายเวรนะ เมื่อเขาได้รับบุญแล้ว อิ่มแล้วเนี่ย เขาย่อมจากเราไป และให้อโหสิกรรมซึ่งกันและกันเนี่ย และให้ทุกคนนะ ที่ตั้งใจฟังอยู่ขณะนี้ ให้ฟังซ้ำ ฟังซ้ำ จดจำเอาไว้ เอาปากกามา สมุดมา เขียนเอา แล้วก็ฟังจนตัวเข้าใจแล้ว ปฏิบัติตาม เฮ็ดตาม เฮ็ดจนว่ามันเกิดขึ้นพุ้น เฮ็ดบ่แม่นว่าเฮ็ดเทื่อเดียว โอ้ย บ่แม่น บ่เป็น ไม่ใช่ บ่แม่น เฮ็ดไปเรื่อยๆ เฮ็ดจนว่า อ๋อ พุ้น บ่เกินชั่วโมงหนึ่งดอก ถ้าคนตั้งใจล่ะ นี่คือให้อย่างปัญญาอ่อนที่สุด ช้าสุดแล้ว แต่คนเร็วก็บ่เกิน 5 นาทีดอกนา เขารู้เองนา อาการปีติอันนี้ เป็นศัพท์เฉพาะตนซื่อๆดอก ที่คำว่า จุดอุณาโลม บ่แม่นศัพท์โดยทั่วไป บ่แม่นของสากล คือเฮากำหนดขึ้นมาเว้าเอาเองซื่อ เพื่อให้เกิดการจำได้ว่า อ๋อ มันเป็นจั่งซี้เนาะ จุดนี้เนาะ และส่วนบุคคลที่เป็นอยู่แล้ว แต่ว่าบ่ฮู้ว่าวิธีใช้ประโยชน์ บางคนแค่หายใจเข้าพุทหายใจออกโท ที่เขาชำนาญอยู่แล้ว รู้ว่าอาการปีติเกิดขึ้นอยู่แล้ว ปีติของแต่ละคนแม้จะเกิดขึ้นไม่เหมือนกันก็ตาม สามารถรวมให้มันเป็นแบบนี้ได้ บางคนขนลุก ขนลุกมากๆ มากจนถึงว่าขนหัวตั้ง หนังหัวเป็นแผง ปานว่ายังตั้งสังล่าง สามารถรวมให้เป็นอาการนี้ได้ รวมแบบใด เมื่อรวมแบบใด เอามารวมให้มันเกิดขึ้นอยู่ในระหว่างกลางคิ้ว มันก็เป็นของมันเองเท่านั้นแหละ เพื่อหยัง เพื่อจะเอามาบรรเทาทุกขเวทนาของตัวเองอันเกิดจากร่างกาย เวลาทำสมาธิ เวลาปวดท้องก็ซ่าง ปวดหัวก็ตาม ยิ่งโรคปวดหัวยิ่งทำง่าย เพราะว่ามันเกิดขึ้นในระหว่างกลางหัวก่อน เกิดขึ้นในระหว่างกลางคิ้วของเฮาก่อน เลื่อนให้มันซ่าๆ ซ่าๆ นิ่มๆ อยู่ในระหว่างนี่ แช่เอาไว้ จนกว่าจะหมดกำลังเองดอก มันถอนเอาเองดอก มันออกเอาเองดอก แล้วก็เข้าใหม่ เฮ็ดอยู่หั่น นี่แหละคือวิธีระงับดับเวทนา ดับความรู้สึกที่เจ็บปวดทางกาย ซึ่งเป็นสมาธิรักษาโรคไปในโตนั่นแหละ บ่ต้องไปว่ารักษาโรค บ่ต้องไปว่าหยัง เอาอาการอันนี้ไปแช่ไว้ในตรงที่เจ็บปวด ไปแช่ในตรงที่เข้าใจว่าเป็นโรค โรคลำไส้หยังก็แล้วแต่ มะเร็งหยังก็ตาม เบาหวานก็ตาม ขอให้มันแช่ได้เบิดโตยิ่งดี คลุมไปเบิดโตเลย ในอาการคลุมไปหมดโตนี่ สิมีอาการเหมือนขนลุก แต่ขนลุกอ่อนๆ แต่มีความรู้สึกว่าปีติสุข สุขมากๆ บางคนสิมีอาการแม้ถึงขั้นว่า ในอาการขนลุกอ่อนๆ ทั่วตัว หรือมีอาการชาทั่วตัวก็ตาม บางทีสิมีอาการเหมือนอยากร้องไห้ หรือสะอื้น นะ นี่แหละ โรคต่างๆ ให้ใช้วิธีการนี้รักษา ให้ทุกคนปฏิบัติ เฮ็ดให้มันชิน อย่างอื่นๆ อย่าเพิ่งพูดถึง ส่วนการพิจารณาทางวิปัสสนานี่ เป็นเรื่องปัญญาไผมันดอก ถ้าความสงบมีแล้วก็หาวิธีเฮ็ดเอา มันทั้งมีบอกในหั่นล่ะ กายเวทนาจิตธรรมแบบใด เนี่ย มันก็บ่หนีพ้นกายดอกนา ถ้าคนเฮาบ่มีความเจ็บความปวด ความป่วยแล้ว ร่างกายมันแข็งแรงดีแล้ว ความสบายใจก็ย่อมเกิดขึ้นตามมา บ่ได้กังวลหาความเจ็บปวด ฉะนั้นน่ะ รักษาอาการเบื้องต้นของเจ้าของให้มันได้ซะก่อน เมื่อรักษาอาการเบื้องต้นแล้ว ก็ไม่มีความกังวลนะ ในความเจ็บปวด ว่าปวดขาอยู่ ไข้อยู่ ปวดหลังอยู่ ปวดหัว ไปบ่ได้ เฮ็ดบ่ได้ บ่แม่นนะ ให้ทุกคนนั่นฝึกหัดปฏิบัติเอา ฟังบ่อยๆ จดเอา จดไว้ หายใจเข้าพุทโธนี่ 10 ครั้ง หมายถึงหายใจเข้าพุท หายใจออกโธนี่ 10 ครั้ง หายใจเข้าพุทโธ หายใจออกพุทโธนี่เจ็ดครั้ง แต่ละหายใจเข้าพุทโธ พุทโธ พุทโธนี่สามครั้ง หายใจออกกับพุทโธ พุทโธสามครั้ง แล้วย้อนมาเป็นหายใจเข้าพุท หายใจออกโธ นับห้าครั้ง แล้วก็ว่าง บ่ต้องนับ บัดนี้ว่าง ไม่ต้องนับเลข บัดนี้ไม่ต้องนับเลข บ่ต้องกำกับแบบนั้น แต่ว่าให้หายใจเข้าพุท หายใจออกโธเป็นธรรมดา บ่ต้องนับเลข แล้วเหลือบตาลงมานี่ ดูที่ปลายจมูกตัวเอง ให้มืนตาเฮ็ดซะก่อน ให้มืนตาทำซะก่อน มืนตาเฮ็ดซะก่อน จนว่ามันฮู้อาการนั้นเกิดขึ้นแล้ว อาการหยัง อาการนิ่มๆ หน่วงๆ เสียวๆ นิ่มๆ หน่วงๆ ในระหว่างสันจมูก จนถึงระหว่างกลางหน้าผาก อันนั้นซะก่อน เมื่อรู้สึกว่าเป็นแล้วนี่ หลับตาลง ค่อยหลับตา หลับตาลงแล้วนี่ เพื่อที่จะกระตุ้นให้อาการตัวนั้นน่ะ เกิดขึ้นอย่างเด่นชัด แย้มปากนิดหนึ่ง สูบลมเข้า เวลาหายใจเข้านี่ พุท นี่ สูบลมเข้า แล้วหายใจออก โธ นี่ สูบลมเข้าไปเรื่อยๆ จนกว่าอาการเด่นชัด เด่นชัดอยู่ไส เด่นชัดอยู่ระหว่างกลางหน้าผากนั่นเอง หรือระหว่างคิ้วนั่นแหละ ถ้ามันเด่นชัดแล้วเนี่ย เราค่อยหัดเคลื่อน หัดเคลื่อนไปไส จมูกหากลางคิ้ว กลางคิ้วลงจมูก จมูกไปกลางคิ้ว กลางคิ้วลงจมูก แล้วค่อยเคลื่อนขึ้นระหว่างกลางหัว กลางกระหม่อมนั่นเอง สามฐานนี่มันได้ซะก่อนเถอะ ถ้าสามฐานนี่ได้แล้วก็ อันอื่นๆ ยังค่อยเคลื่อนลงมาในระหว่างกลางสมองหรอกนา เนี่ย ในระหว่างกลางสมอง พวกที่ฟังอยู่นั่นน่ะ อยากได้วิธีระงับดับเวทนาในความเจ็บปวดทางกายแบบใด ให้ฟังซ้ำ ฟังซ้ำ ฟังบ่อยๆ แล้วก็เอาสมุดปากกาออกมาจดเอา ทำจนว่ามันเกิด แต่วิธีนี่บ่ได้ตายโต บ่ได้เป็นของตายโต ผู้ใดเกิดขึ้นได้แบบใดก็จับเอา ก็แล้วแต่ เอา สมาทาน สาธุ